아이폰 하나 새로 사주고 싶었는데 가격이 너무 부담스러웠어요. 그러다 서랍 속에서 예전에 쓰던 아이폰이 딱 보이더라고요. 배터리가 완전히 죽어버린 아이폰, 전원도 안 켜지고, 그래서 찾아간 곳 부천 아이폰 수리 전문점 수리마블. 꽂히면 돈을 안 받는다고 해서 믿고 맡겼어요. 배터리 상태부터 꼼꼼하게 확인해 주시더라고요. 필요한 부분만 딱 교체, 추가 비용 전혀 없이 꺼져 있던 폰이 다시 살아났어요. 새 배터리로 교체하니까 거짓말처럼 바로 찾았어요. 카드 결제도 현금이랑 동일한 가격이에요. 3시간 무료 주차가 가능하고요. 아이한테는 세상에서 제일 특별한 핸드폰이 됐어요.